เมื่อแฟนกึ๊ดว่าตั๋วเองเป๋นของล้ำค่า แต่กลับพยายามเปลี่ยนเฮาทุกอย่าง เรื่องเล่าของแม่ญิงอายุ 19 ปี๋ ย้ายเข้าไปอยู่กับแฟนอายุ 34 ได้ประมาณ 1 อาทิตย์ เขาคบกั๋นมา 6 เดือน ต๋อนแรกก็ดูเหมือนจะดีนะ เขาชมเธอตลอดว่าสวย เซ็กซี่ ทั้งตี้รูปร่างของเธอก็บ่ได้เปลี่ยนแปลงเลยตั้งแต่เริ่มคบ แม่ญิงเป๋นคนแข็งแรง ออกก๋ำลังก๋าย แค่มีน้ำหนักเกินนิดหน่อย แต่พอได้อยู่ตวยกั๋นแต๊ๆ เขาก็เริ่มเปลี่ยนไป เริ่มบอกหื้อเธอแต่งตั๋วจาใด ทำผมแบบไหน ห้ามออกไปตังนอกคนเดียว ห้ามอู้กับเปื้อน บางเตื้อเถิงขั้นบอกหื้อลดปริมาณอาหารลง เพราะป้อจายกึ๊ดว่าเขาเยียะก๋านมีรายได้ดี เลยคู่ควรกับแม่ญิงในระดับมาตรฐานตี้เขาต้องก๋าน ทั้งตี้แม่ญิงก็บ่ได้ขออยู่ฟรีเลย ก็ยังทำงาน ค่าใช้จ่ายส่วนตั๋วทุกอย่างก็ออกเอง ป้อจายต่างหากตี้จวนเธอมาอยู่ตวย ต๋อนนี้แม่ญิงฮู้สึกเหมือนติดกับ ฮู้สึกบ่อิสระเลย เลยไปปรึกษาแม่ แม่เขาบอกว่าอาจจะเป๋นพวกหลงตั๋วเองจัด และเธอก็ควรออกมาหื้อเร็วตี้สุด พอได้ยินแบบนั้นก็เริ่มมองเห็นชัดขึ้น แม่นแล้ว เธอเริ่มหาตี้อยู่ใหม่ และวางแผนจะออกจากตี้หั้นภายใน 2 อาทิตย์ เรื่องนี้สอนหื้อฮู้ว่า ถ้าความฮักต้องแลกกับก๋านสูญเสียตั๋วต๋น มันบ่ใจ้ความฮัก มันคือกับดัก ใผมีความกึ๊ดเห็นจาใดกับเรื่องนี้ก็แชร์ ก็คอมเมนต์แลกเปลี่ยนกั๋นได้เน่อเจ้า